ตัดได้อยู่ ตัดได้มันคืออยู่นั่นแหละ เจ้าก็เอาลำข้างนอกบ่มีบ่ มันลำบ่ โอ้ หันได้ลำนะ ข่อยเห็นงามอยู่ หันตรงกลางนะ โอ้ย พอดีเลยเนี่ยสาว ลำตัวนั้นนะ สวัสดีเด้อพี่น้องป้องปายเบิดสุผู้สุคนพี่น้อง ยินดีต้อนรับเข้าสู่ช่องสองเพื่อนหาอยู่หากินเนาะพี่น้องเนาะ สวัสดียาม ตอนนี้ก็เป็นเวลาอยู่บ่ายโมงกว่าพุ้นบ่ แม่นบ่ 2 โมงแล้ว สิ 2 โมงแล้วพี่น้อง สิมาตัดเอาไม้สาวแม่พี่น้อง สิไปแหย่ไข่มดแดง ชวนกันว่าไปแหย่ไข่มดแดงยามแลงพี่น้อง โอ๊ย ตัดมื้อนี้บ่ได้เลยดอก มันยังอ่อนนะ เอ้า แล้วสิเอาไม้ใส่แหย่ถ้าไปมื้อแลง บ่ได้ไปบ่มื้อแลง ได้ไหม มันหักยาวเลี่ยนนั่นน่ะ ยาวนั่นแหละดี เพราะว่า ยาวโพด เพราะว่าเผื่อมัน ตัวนี้มันแก่ มันอยู่สูงเด้ เนาะ มันใหญ่โพด เจ้ายกไหว เจ้าย่อไหวบ่ นี่นะ ก็เห็นลำนี่ใส่ละ ลำน้อย ตัดได้ มันอยู่ในพี่น้อง มันอยู่กลางอันที่ลำแก่ๆ ที่อยากได้ หาเบิ่งหลายกอเด้ กอหลังห้องน้ำ กอข้างห้องน้ำนั่นเด้ สะออนไม้แล้วพี่น้อง ไม้อ้ายพร หลายพี่น้อง มีแต่ลำงามๆ ข่อยว่ากอเนี่ยพอดี ไม้แหย่ เออ นั่นแหละลำ เออ นะสาว พอได้อยู่ เขาว่าลำนี่นะ เออ มันแก่อยู่ได เออ ตัดเอาโลด เอาลำนั่นแหละ เออ มันบ่ใหญ่ พอดีเลย บ่น้อย บ่ใหญ่ ไข่มดแดงกำลังตรงพี่น้อง เฮาสิไปแหย่ไข่มดแดงกัน มื้อเช้านี้เว้ากันไว้ว่าสิไปมื้อนี้ แต่ โอ้ย มื้อนี้ก็ได้ พากันเฮ็ดนู่นเฮ็ดนี่พี่น้อง ก็เลยสวยบ่ได้ไปซ้ำ ว่าสิไปรอบแลงมาเบิ่งพี่น้อง ว่าสิได้ไปบ่ โอ้ย รอบแลงบ่ได้ไกล มันได้ไป มันกัดหัวจะเด้อ มดกัดบ่ เออ อ๋อ นางบอกว่าสิไลฟ์สด เพราะเขาไปยังมื้อเช้านะ มื้อเช้า นางว่าสิไลฟ์สดพี่น้อง รอบแลงนางสิไลฟ์สด ขายกล้วยสาบกล้วยทอดนาง ยายเอ้ย มันกัดยากเลย ตัดง่ายๆ ผัดบ่ตัด มันบ่แก่ ผลกอต้นน่ะก็งาม ผ้าเจ้าบ่เขา มือน่ะก็ได้ เนาะ มื้อนี้มาในชุดสีแดง โอ้ย เขาหูข่อย โห มีเลื่อยบ่ นี่นะ บ่อยากเอา มันสิ ได้แล้วพี่น้อง ได้แล้ว ปี๊ด บักยาวมัน ห้วย ก็เอายาวๆ ไว้แหละ เผื่อไว้ เผื่อฮังมดแดง เผื่อฮังมดแดงมันสูง พูน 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 ได้กินกินมาวะ ฮะ เอาบ่ เอาอีก นี่เอามาห่อนนี่นะ ปลาบอนอยู่บัวบัวพี่น้อง อยู่ในไหนา ในเขาห้วยบัว เขาเรางามอยู่เด้ เขาเรางามงามเลย อวยมาทางนี้สิเป็นป่าข้าวโพดซุมเจ้า บักถั่วดินเราก็งามงาม ออกหมากเบิดแล้วพี่น้อง ออกหมากเบิดแล้ว หมากข้าวโพดเรา หมากถั่วเราก็ออกหมากเบิดแล้ว หมากถั่ว นั่น เยอะสวยๆ เลย คือบ่ไปแกงใส่เห็ด มึงแน่ ยอดสวยๆ เลย ยอดสวยๆ จ้ะ ยอดสวยๆ พูน หน่อไม้ก็ออกแหนงจนขึ้นเหี่ยวเบิด ถ้าบ่ไปแกงกัน หน่อไม้นี่มันกินบ่แซ่บบ่ ไอ้พรเอาน้ำใส่โลดนี่ เปล่งน้ำเข้าไปนี่ได้กินโลดนี่ สะออนผักติ๋วแฮงงามงาม ซุมเจ้าเบิ่งแน่ งามแฮงผักติ๋วนั่น เพราะว่าเราตัดเด้ มันกะป่ง อิ๋ว อิหยังคือยังบ่ได้อิ๋ว 7,000 คน แล้ว นั่งสิ นั่งขึ้นไล่อยู่ นั่งขึ้นไล่อยู่ สวัสดีค่ะ ทักทายค่ะ เปลือกกล้อง โอ้ย พี่น้องขาน้อยบ่เห็นหุง กล้องเพิ่นน่ะมืดมืด มาขายของ ขายของหม่องมืดดีกว่า อ้ายแหละชวนมาตั้งอยู่ปาก สิมาขายกล้วยสาบ เบิ่งดูกวนงาน มันเป็นจังใด อยากขาย มันเป็นนำโทรศัพท์นั่น บ่ได้อีกเลย มันเป็นนำโทรศัพท์ โอ้ย มันเป็นนำสัญญาณบ่เนาะ เจ้าก็ลองลุกเบิ่งละ ลุกหม่องใดสำนีสัญญาณ มันไม่ชัด เออ นั่น นั่น ไม่มีการเชื่อมต่อ โอ้ย พี่น้อง โอ้ย เอ้ย ปวดหัวโทรศัพท์ หมุนนะมึงเด้ บ่ได้ไล่ได้หืมอิหยังดอก เครื่องนะยังซ่อมบ่แล้วอยู่ บ่ได้ จับซ่อมบ่คุ้มว่าซั่น มันแพงแล้ว เพราะรุ่นนั้น รุ่นนั้นมันแพงแล้ว อะไหล่ก็แพง คู่มื้อนี่คันว่ามุ่นเลยมีแต่เขาถิ่ม สวัสดีจ้า ไลฟ์สดขายของ ได้บ่เนาะ เน็ตบ่มีค่ะ เน็ตบ่มี ใจดีมาเบาให้นางในนี่มัน เห็นบ่ใจ เห็นบ่คะ นี่ นี่ เดี๋ยวนางก็สิพักผ่อน สิเบิดแล้วแหละ มีส่ำนี้แล้วก็ซองกับปิดแม่นบ่ ที่บ่ทันแหละกอกนั่น เมื่อนี้แล้วก็นางก็สิไปพักผ่อนไปหางานใหม่เฮ็ดอีกต่อค่ะ นางก็สิไปหางานใหม่พี่น้อง สวัสดีจ้า เมื่อยแล้ว สัญญาณได้บ่จ้า ฉันบ่เห็นหุงนะพี่น้อง เมาให้นางมันเบิดแน่ โอ้ย จักท่านละ 4,000 คน มันมืดนั่นนี่นั่น จักพันคนล่ะ นั่งบอกมันมืดนี่ เอา สิลงไปนั่งอยู่น้ำบ่ซะ มันสิเกี่ยวอีหยัง แล้วว่าอีหยังนั่นนะ ชัดแล้วเจ้ ชัดแล้วบ่ โอเค อ๋อ ชัดแล้ว โอเคจ้า เอา เอา เขาเอาย้อนสู่กับแสงให้พี่ เอาทางพี่มาพี่แต่ว่า ชัดแล้วบ่ สวัสดีครับ สวัสดี คนน่ารักทั้งสองคนจ้า สบายดีค่ะ เจเจี๊ยบ เจซีรีโอจ้า สวัสดีจ้า สวัสดีครับ สวัสดีเด้อครับ สวัสดีค่ะ อยู่ กับสาว สาวคน หน้าเจ้าคือลอยคักแท้ อ่านในที่ละคอมเมนต์ ฮะ หน้าเจ้าคือลอยคักแท้ อยู่ในกล่อง ขณะนี้บ่าย 2 ก็ค่อยผู้งาม เอาขายหน่อยไหม อย่าฟ้าว ค่อยขายกันตังขายก็เฮ้ย ให้พี่น้องเขามาสัก 7-8,000 คนก่อน บ้าน อันนี้นะ จัด ชัดแจ๋ว ชัดแล้ว ชัดแจ่มแจ๋วแล้วครับ ชัดแจ่มแจ๋ว ชัดแล้วเด้อจ้า โอเคค่ะ ชัดแล้วก็ชัดนะจ๊ะ มาคุยกันค่ะพี่น้อง มาคุยกันเด้อจ้าเด้อ ทรมานตา เข้ามา เข้ามา พี่น้อง เข้ามาพูดคุยกัน ชัดเลยรู้สึกว่าทรมานลูกตา เข้ามาทักทายเซฮายกัน แบบมั่วๆ ว่าซั่น เด้อพี่น้อง ก็ฮู้อยู่ว่ากล้องมันบ่นั่นเนาะ โทรศัพท์มันบ่ได้แม่นสิรุ่นแพงปานนั้น รุ่นหยังนะ ออปโป แพงนั่นแหละ ค่ะ แบบมั่ว ๆ เจ้าอย่ายิ้มแฮง ข้อยก็ปิดไว้อยู่เด้ เจ้าคือบ่เอามาสวมใส่ซะ แป้งทาหน้า มันอยู่ไส ถิ่มแล้ว บ่แล้วเฮ้ย บ่ได้ถิ่มแล้ว อย่างอื่นบ่ต้องทา ทาแต่ปากเลย ปากมันซีด ทาปาก ส้มตำ สวัสดีจ้า สวัสดีเบิดทุกคนทุกคนเด้อจ้า เข้ามาพูดคุยกันเด้อจ้า จ้า ลีโออยู่ไหนคะ อยู่หลัง แหน่ มันมัวเนาะ มึงนะอ่านอยู่ข้างนอกพี่ เออ ฉันก็ไม่เห็นลุงเหมือนกันเนี่ย แม่กูสิอ่านเอง เบิ่ง เจ๊เจี๊ยบ อย่าใส่เด้อ ชุดไหมลาวรุ่น รอหนึ่ง เจ๊ซีไปเล่นแม่นเนาะพี่ เออ ข่อยก็ว่าอยู่ งานข่อยก็งานปี 2026 อะไรเงี้ย สิใส่อันชุดไหมตั้งแต่สมัยรุ่นดึกดำบรรพ์ มันพอไปสูตรเลขเลย เคยเห็นว่าก็ได้ เจ้าก็ให้ คนก็เก่าเลย ชุดก็สิให้เก่าโพด เจ้าก็ให้เกียรติพี่อ้ายแน่ บ่แม่น เออ ได้ ใส่ชุด เจ้าหยิบน่ะจนมันเปื่อยแล้ว เว้าอีหลีหรอ พุ่นนะ เจ้าว่ามันหมดคุณภาพส่ำใด ยังเอามาใส่อยู่ เอาไปเอามาเลย ใส่ไป สมมุติว่าใส่ไปงานแล้วหมู่ทักแล้วหมู่ซูนนั่นนี่น่ะ ก็มันสิบ่เปื่อยออกบ่ โอ้ย กระดุมหลุดปุดๆ ออก แต่ก็สิขาย อันนี้แหละเบี่ยงแบะนะฮะ ข้ออ้างว่าอยากไปงาน ไอ้กล้วยฉาบมันไปเป็นขายเย็บชุด เอามามามา ฉันผู้เมื่อย มาค่ะ มาอุดหนุนเนี่ยค่ะ มันเมื่อยได้ โอ้ สิขายอันกล้วยฉาบไปตัดชุดนี่ค่ะ เอาอีกแล้ว ค่ะ มีแล้ว อันควันมันย่านนางบ่ไปงานน่ะ มาขายซอยนางนี่ มาเฮ็ดซอยนางนี่ เขาได้มื้อแล้วนี่ มาซอยได้ มาซื้อซอยนี่ไว้ๆ แบกหน้าอันด้านๆ ได้นี่ มาขายซอยนี่นะ เหลือกี่ถุงครับ เดี๋ยวซื้อครับ โอ้ เหลือกี่ถุงครับ เดี๋ยวซื้อครับ นับ จักถุง ไปเอามานับ โอ้ย สองกะปิบน่ะมันได้ประมาณ เจ้าก็ไปเอามาให้เพิ่นเบิ่ง บ่ทันได้แพ็คกะ ได้ประมาณ 100 นี่แหละ 100 ถุง 100 ถุงจักบาทบัด พันหนึ่ง ฉันนึกว่าน้อย ๆ เฉพาะอันนี้ก็เท่าใดล่ะเฮ้ย เฉพาะอันที่เอามานี่ไล่ดู สองปีบ ยังก็ใส่ปีบไว้ เอาทอดแล้วก็เอาใส่ปีบเป็นขนมปังนั่นเด้ แต่มันบ่กรอบ แล้วว่าท่านได้ใส่ถุงบ่ บ่ ถ่ายออเดอร์มาอยู่นี่นะ โหโห สองสาว เจ๊ขาวบอกสวัสดีเจ๊ขาวเด้อ อ๋อ สวัสดีจ้า เจ๊ขาว เจ๊ขาวเซโนบ่จ้า เจ๊ขาวเซโน เจ๊ขาวเซโน ใส่กล้วยทอดนี่บ่คะเจ๊ เจ๊ขาวเซโน ถุงละ 10 บาท 10 บาทค่ะ เออ ข่าวเลย ข่าวเลย ข่าวเด้อ เราผูกแขนเด้อเจ๊ขาว วันที่ อินบ็อกซ์มาหาแน่เจ๊ วันที่ 1 มีนาผูกแขนเจ๊สีแล้วเจ๊ขาวลงมาเล่น ฟัง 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 ฟังก่อน ฟังก่อน อินบ็อกซ์ไปหาเจ๊ขาวโลด สิอินบ็อกซ์หาเจ๊เด้อ เจ๊เด้อ สิเล่าเด้อ ลงมากับแม่มารีล่าเด้อ ชวนแม่มารีล่ามานำ สิเล่าเด้อ อันมีเหรอ ขอโทษที่บ่ได้ไปฮอดเฮือนเทิงซา สวัสดีจ้า เขาบ่มีรถไปฮอด สวัสดีค่ะพี่ลิตา อิตาวงศ์บ่ โดย โดย จ้า ขอบใจเด้อเจ๊ขาว ขายดีบ่คะ ขายปิ้งไก่ ปิ้งไก่น่ะ จะเรียกว่าปิ้งไก่มาซิม เจ๊ขาว อุดหนุนอันกล้วยฉาบนี่ ถุงละ 10 บาท 10 บาท เจ๊ขาว พี่น้องเอ้ย อันอื้อ ขอหื้อก่อน เจ๊เพิ่นบอก ไล่นะกะ เจ๊ ฮ้อน มาไล่อยู่กลางแดด อุตส่าห์ลงมาไล่อยู่กลางทุ่งเลยเด้นี่ เอื้อยแล้วบอกว่า อ้าว ยากกูอีกแล้ว เจ๊เจี๊ยบ บ่ สิหาเงินอันค่าไปตัดชุด อ่างทางใจ เอ้ย ดีใจกับน้าสาวด้วย ได้ขายออกแล้ว ได้ละ 500 ปิดการขายแล้ว ออกแบบให้ลาวเสื้อนั่น ออกแบบให้ไผ ออกแบบให้ไผ ฉันมีแต่แบบฉันนะ เจ้าสิไปตัดอยู่ไส อยู่บ้านนาคำ อ้าว บ้านนาคำรักษางามได้ แม่นติ เออ ต้องฟ้าวไปตัด เจ้าคือบ่ขึ้นไปตัดปากซองซะ โอ้ มันไกล ใช่แหละ คอมเมนต์มา ขอบคุณพี่อามี่หลายๆ ขอบคุณพี่อามี่ด้วยจ้า ขอบคุณหลายๆ เด้อ มากพอที่จะขาย ร่ำรวย ยังเนี่ย บัก บ่ได้อยู่ขายปีก บักหยัง ไก่ บักหยัง บ่ได้ขายอยู่ เจ๊ขาวจะพิมพ์ พ่อได้ขายอยู่หั่นแล้ว พ่อได้ขายอยู่ ขายปิ้งไก่นะ นี่นะ นี่นะ มากพอที่จะขาย ของฉัน โอ้ย เหลืออีก 500 ก็ปิดการขาย อุดหนุนน้าสาวข้อยแน่พี่น้อง เฮ็ดจั่งใดซะ สิตัดถิ่มมันก็ตัดบ่ได้ น้าสาวผู้เดียว เอ้า เออ ชุดอันผ้าฉันมีแล้วงามๆ ให้นางซีเบิ่งมื้อนี้ แม่นบ่ ก็จะไปตัดเสื้อเลย ชุดเป็นชุดเลย ดีใจจังเลยเจ๊ขาวจะมางานแต่ง โอ้ย อยากเห็นตัวจริงอยู่เด้ สวัสดีจ้า พี่ยนุชด้วยจ้า สวัสดีเด้อทุกๆ คน สวัสดีเด้อครับเด้อ เขาบ่ได้ 300 คนค่ะ เธอก็เอามาใส่ถุงเลย เธอก็เอาไปแจกพร้อมกันเลย เออ เดี๋ยวคืนนี้ก็จะแพ็คค่ะ ค่ะ คืนนี้แพ็ค 50 ถุง แพ็คหมดแล้วไม่ต้องทอดนะ ไม่ใช่ตื่นมาพรุ่งนี้เช้าบอกว่าออเดอร์มาอีกแล้ว ทอดอีกแล้ว โอ้ย ถ้ามาก็ทอดค่ะ เออ ฉันไม่ขายช่วยแล้วนะ พี่ ทอดค่ะ จะไม่ว่า พี่ๆ เขาจะบอกว่า อีกแล้ว จะไปแย่ไข่มดแดง เออ นะ จะไปแย่ไข่มดแดงนะ โอ้ย ไม่สาวห้องกระตัด มันบ่ทันตาย บ่ตาย ฉันก็ลนไฟเอาโลด มันนะ เออ ฉันไม่ได้แย่ ฉันก่อกองไฟขึ้น เขาบ่ได้ โอ้ย สัญญาณ สัญญาณก็บ่ค่อยดีนะพี่น้อง เอ้ย สวัสดีจ้า สวัสดี สัญญาณบ่ดี ทุกคน ด้วยจ้า เขาบ่ได้ เข้ามาเว้าคุยกันเด้อจ้า ว่าสิฮ้าวสิฮ้อนก็คือสิบ่ บ่ค่ะ มันฮ้อนพี่น้องเอ้ย มื้อใหม่ก่อนเด้อ จักสิฮ้าวสิฮ้อน มันเอานะ เพิ่นว่าฝนสิตกมื้ออื่นมื้อฮื้อนี่ เบิ่งดู แต่ว่าเป็นงูนอยู่ได้ เป็นงูนมาอยู่ เป็นจังได๋ อากาศทางพู้นก็ฮ้อนอยู่บ่ พู้น เจ๊ขาว ทางพู้น ทางเซโนฮ้อนบ่ เนาะ พี่น้องฝั่งไทยเฮาได้เป็นจังใด ฮ้อนบ่จ๊ะ ฮ้อนบ่จ๊ะ เป็นโงนเป็นโงนมาอยู่ใด เขาเจ้าอยู่ห้องแอร์ เขาเจ้าคือสิบ่ฮ้อนคือเฮาดอกเนาะ อยู่กลางแดดนี่นั่น พี่อามี่ไปหรือบ่วะ สิบ่อยู่ใน ทางเซนูฮ้อนอยู่บ่ ฉันมีอันนะรับ สวัสดีจ้าค่ะ เจ๊เจี๊ยบ สวัสดีจ้า สวัสดีเช่นกันนะคะ จากคุณสีหน้านวลแชนแนล สีหน้านวลม่วนไว้ซะก่อน เบิ่งมุม อยากขายแหละ วอนซะก่อน วอนพี่น้องซะก่อน และกราบงามงามแฟนผู้ฟังทุกทุกท่าน พระประแดงร้อนเหมือนกันค่ะ ร้อนจ้า เอาเลยไหม เอาเลยไหม วอน ที่เชียร์น้องอยู่คือเก่า และเจ๊เจี๊ยบมาบอกข่าว ขอแรงใจจากทุกท่าน เชียร์เอาไว้ในหนึ่งคน เอาไว้จักคันหนึ่ง และตราบใดฟ้ายังแจ้งสว่างดอกสดใส แจ้งจักสว่างจนฮ้อน ขอแรงเชียร์แรงใจ อย่าสุนีเลยเด้อ 44 ท่านแล้วค่ะ 36 เนาะ สวดสวด พ่อเสี่ยวไม่ไปหาแม่เสี่ยวหลายวันแล้ว โอ้ พ่อเสี่ยวบ้านบ่ว่างจ้ะ พ่อเสี่ยวยังกันซอยน้าสาวอันหาเงินค่าตัดชุดอยู่จ้า แม่น ตอนนี้ยังบ่ทันได้ไปจ้า บ่อยากถิ่ม บ่อยากถิ่มน้าสาว สองแบบมีความสุขซะก่อน บ่อยากถิ่มน้าสาวไป ยังอยากซอยน้าสาว อยากซอยน้าสาวก่อน เออ ขายกล้วย ช่วยน้าสาวทำยอดก่อน และเห็นว่าน้องผู้อ้ายอย่าเฝ้า ซื้อพี่น้อง นายดอกหันนี่ ซื้อซอยเพิ่นแน่ ใส่ปี๊บไว้อยู่เดียวนี่นะ ทอด เห็นดำปี้ปี้อย่าเฝ้าขี้ดอกเหือกาย ขอเว้านำในเด้อชาย อ้ายอย่างนี้บ่แน่จมเนาะดูสนุกโคม โอ้ยโพดโพดลูกคอ ว่ามันแค้น เสียงเพราะม่วนมากค่ะ นั่นเห็น อุ้ย ซื้อกล้วยฉาบน้ำแห้งกับสิม่วนค่ะ เมื่อกี้นี่นึกว่ามันเป็นห่านแค้นห้ำสันดอก บ่าวเดี๋ยวนี้สาวผู้หาย ร้องให้มันจบแน่เพลงนั่น เว้านำอ้าย อ้ายบ่มอง เนาะ เอ้ยบัวเนาะ ก็ผิดกันแล้วค่ะ ว่ามันเจ็บมันก็ลืมข้าวแล้วคน ทุกข์เพิ่นบอกว่าดี มีจังเอิญพี่น้อง เจ็บมามันลืมข้าว น้องแซง สวนครับก็เป็น เฮ็ดกูเองกูมือกูบอบบางแล้ว ยกว่าอาหารก็บ่อยากได้เลยเดี๋ยวนี้นะ ตั้งแต่อันข้ามีผัวนี่รู้สึกว่าสิบอบบาง อ้าว ตะกี้ยังกับผู้ชายเขาสิงคู่มือนี่มีแต่จากดิ้นผีผู้หญิง ร้อย เขาสิง เชือกหยังวะ ร้อยเชือกแขวนคอ ห้อยขายบ่ โอ้ย อันฉันบ่ได้ร้อยค่ะ ฉันตั้งใจอันตะกร้าแบบนี้ค่ะ ไว้ขายค่ะ ร้อยน่ะมันอัน แขวนคอเจ้าน่ะมันค่อย มันบ่งามค่ะ ฉันก็เลยตั้งแบบนี้มันงามกว่า เอาลงมาแนงทำไมครับ เพิ่นก็บ่เห็นติ แล้วเรียกว่าคือบ่เอาไปเก็บ บอส เวลาอันนั้น สาวลาวอยู่คือบ่เห็น จังบ่เห็น เอาน้ำใส่เด้อเอื้อย สวัสดีครับ เอา คนงาม สวัสดี ข้างหลัง เอาน้ำใส่ จ้ากำลังออกฟักแล้วเด้อจ้า สวัสดีค่ะ สวัสดี ข้าวโพด จ้า อยากขายคือกันอยู่ อยากขาย อยาก อยากขายค่ะ อยาก นั่น ขาย ถั่วกำลัง ถั่วก็มี ข้าวโพดก็มี อยากขายคือกัน อีกอาทิตย์หนึ่ง ช่วงนี้ของขายหลายๆ มีทุกอย่าง มีทุกอย่าง ถือว่าซอยค่าไฟปะบุอ่ะเนาะ หมากอื้อก็มีเด้อ หมากอื้อก็หลายหน่วยอยู่ ตอนนั้น จักหน่อยก็ ดกดี จักหน่อยอันเบิดกล้วยฉาบกับมันฉาบต่อค่ะ มันก็ยังอยู่สวนหนึ่งค่ะ ของถูกฉาบ กล้องคือมัวแต่เจแม่นจ้ะ กล้องมันมัวค่ะ ราคามันบ่ดีค่ะ อดสาเบิ่งเอา อดสาเบิ่งค่ะ ให้ตัดค่ะ ตัดชุดแล้วก่อนจังสิมาหาเงินค่าซื้อกล้องบัดนี้ โอ้ยเหนื่อยเด้ ยากมันสุด เมื่อยเด้ เอาชุดให้ผ่านแล้วพอว่าจ้ะ อ้าว กล้องบ่ผ่าน บ่เด้ แล้วงานนี้แหละเจ้ากับพักผ่อนเขาทำซะ บ่ได้ ค่อยว่า ค่อยว่ามีคนคิดอยู่ บ่ เขา เขาทำจ้า พักผ่อนจ้า เขาทำจักอาทิตย์หนึ่งบ่ เนาะ ป้าบัวจะได้พัก พักผ่อน ผ่อนให้ทุกคนกับพักผ่อนแน่เด้ ช่วงนี้เศรษฐกิจไม่ดี ทำไมขายบ่อยจังเลย เนาะ คันพ่อว่าออกมาแต่ทำมันมีแต่ขาย ขาย ลีโอ น้องลีโอใส่ชุดอะไรคะแต่งงาน ใส่อะไรคะ เออ โอ้ ชุด ใส่ชุด ธรรมดา เดี๋ยวจะใส่ออกมาให้ดูอยู่ครับ บอกว่าจะให้ใส่สายเดี่ยวแต่งหน้าเลิศๆ อย่าบอกนะว่าจะลีโอมาเยี่ยมชุดเจสซี่ใส่ได้เลยจ้า เดี๋ยวจะใส่ให้ดูอยู่สักวันหนึ่ง ข่อยว่าเจ้าแต่งเลิศๆ แต่งหนวดเข้มๆ เขาสิ เบิ่งขึ้นดิ ขอแน่ เขาสิ ขอแน่มันโผล่ เขาสิตื่นกะอกตกกะใจหั่นแหละ อ้าว ก็ ไปๆ น่ะ สาวก็สิได้ปิดการขายแล้วพี่น้องเอ้ย โยแต่งหญิง สวยนะ เออ แม่นะพี่น้อง ขอบคุณครับ พี่เจี๊ยบ เดี๋ยวปุ๋มช่วย 200 ค่ะ ขอบคุณครับ ขอบคุณค่ะ พี่อุ๋มมีบัญชีหรือยัง อุ๋มมีบัญชีหรือยังคะ เจ๊สีเลยจ้า เจ๊เจี๊ยบมาค่ะ เจ๊เจี๊ยบ เจ๊สีได้หมดค่ะ ได้หมดครับ เจ๊เจี๊ยบก็ได้ เจ๊สีก็ได้ค่ะ ทักเฟซเข้ามาเลยครับ ทักไลน์เข้ามาเลยครับ เลขบัญชีให้นะคะ ถ้าอยากอุดหนุนน้าสาวค่อยเด้อ อะไรคะ เลขบัญชีอะไร ไปพี่น้อง คะ สิไปละ อ๋อ สลวย 08 ไม่ใช่ ตามคลิปหน้าเด้อพี่น้องเด้อ อะไรคะ ไปละพี่น้อง สวัสดีครับ คืออะไรอ่ะ เธอถามว่าฉันขายกล้วยทอดกับกล้วยฉาบค่ะ บัญชี บอกบัญชีไป